ஒரு நாள் அடடா, வானவில்லிலிருந்து ஒரு வனதேவதை மாதிரி நீ வந்த. இலங்கையின் இளங்குயில் என்னும் தலங்கையின் ஒலி எனும் சங்கீதம் நகையானது. இளம் குயில் என்னோடு இசை பாடுது. தலங்கையின் ஒலி எனும் சங்கீதம் நகையானது. ඇත්තටම මං අද ආවේ ආදරේ හොයාගෙන ආවාස් ආදරේ. මට මේ වගේ ආදරයක් මට තේරෙන්නේ නැහැ කොහොමද කියන්න කියලා. මේ හැම දෙනාම ඇත්තටම අවංකව මං වෙනුවෙන් මේ වෙලාව ගත කරපු එක මට කෝටියක් වටිනවා. අනේ ගොඩාක් ස්තුතියි ඔයගලන්ට. ඔයගොල්ලෝ මං වෙනුවෙන් මේ අවස්ථාවට සහභාගී වුණාට. ගොඩාක් දේවල් කියන්න ඕනේ. ඒ මොනවා වුණත් මට එක දෙයයි මට කියවෙන්නේ. මට හැමදාම ආදරේ ලැබුණා. ඒ වගේම මමත් ආදරේ දුන්නා. ඉතින් ඒක මං නවත්තන්නේ නැහැ. මං කොහොම හරි ඒ ආදරේ රැක ගන්නවා. මම ආදරේ හැමෝටම ඔබලා හැම දෙනාටම බොහොම ස්තුතියි. Thank you.